ทำงานทุกวันไม่เว้น ด้วยตัวผมเป็นนักสืบสวน คดี ช่วงเวลาต่อจากนี้ไป เข้มข้นทุกข่าวสารกับรายการเอิ้นให้ลุกปลุกให้ตื่น มั่นใจกับลูกเขยหล่า หาข่าวมาฝอยสู่ฟัง สู่ฟัง สู่ฟัง ของเรามาเร็วกันเถิดแม่เอวกลมกลม ข่าวใหม่ๆ สดใสทุกตอน โปรดรับฟังบางอ่อน ข่าวร้อนๆ ของผม เกิดเป็นผู้หญิงนี่แสนลำบากใจจริงๆ นะเธอ อ้าว ทำไมล่ะเธอ ก็อย่างที่ฉันเป็นอยู่เดี๋ยวนี้แหละ ปวดท้องน้อย ปวดบั้นเอวทรมานจริงๆ ซื้อกาโน่หน่อยค่ะ ซื้อกาโน่นะครับ ซื้อกาโน่นะคะ จะต้องรีบไปซื้อมาแล้วล่ะ กาโน่ จำชื่อกาโน่ กาโน่ กาโน่ คนรุ่นใหม่ใช้กาโน่ ยาน้ำว่านชักมดลูกกาโน่ จัดจำหน่ายโดยบริษัทเวชภัณฑ์ยากาโน่ ป๊อกซอฟตี้ เครื่องหมายการค้าตรามือรับเหรียญทอง ยกสุดท้าย ยาป๊อกกล่องสีเขียว ตรามือรับเหรียญทอง ใช้บรรเทาอาการปวดเมื่อยตามกล้ามเนื้อ เคล็ดขัดยอก ยาป๊อก น้ำมันยาป๊อกกล่องสีเขียว ตรามือรับเหรียญทอง บรรเทาอาการปวดเมื่อย เคล็ดขัดยอก มีจำหน่ายตามร้านขายยาทั่วไป โรคริดสีดวงทวารหนักเป็นแล้วทรมาน เริ่มต้นจากมีอาการคันบริเวณขอบรูทวาร และมีอาการปวดถ่วงทวารหนัก ถ้าปล่อยไว้นาน อาจมีแผลเป็นรูปกลีบมะเฟือง และเป็นหน่อคล้ายเดือยไก่ มีเลือดไหลซึม ถ้าเป็นมาก จะถ่ายออกมาเป็นเลือด สามก๊กมาแล้ว ยาเม็ดบรรเทาริดสีดวงทวารหนักตราสามก๊ก ยาเม็ดบรรเทาริดสีดวงทวารหนัก สามก๊กราฟ 500 ชนิดแคปซูล จัดจำหน่ายโดยบริษัทเวชภัณฑ์ยากาโน่ ป๊อกซอฟตี้ จำกัด เครื่องหมายการค้าตรามือรับเหรียญทอง กล่องละ 350 บาท มีจำหน่ายตามร้านขายยาชั้นนำทั่วไป ลูกแอว ลูกไห้ เป็นไข้ไปหาหมอ โอ้ย ช่วยด้วย ช่วยด้วย ช่วยหน่อยคุณหมอ ไปคลินิกนายแพทย์จามิกร หรือว่าหมอดอดใจดี ตั้งอยู่ตรงข้ามตลาดสดศรีเชียงใหม่ ไปมาหาง่าย ตรวจรักษาโรคทั่วไป เด็ก ผู้ใหญ่ ผู้สูงอายุ ความดัน เบาหวาน ตรวจน้ำตาลในเลือด โรคทางเดินอาหาร ทางเดินหายใจ ปวดกล้ามเนื้อ ข้อกระดูกเสื่อม มีวิตามิน บำรุงผิว บำรุงร่างกาย บริการส่งตรวจเอ็กซเรย์คอมพิวเตอร์ ตรวจคลื่นแม่เหล็กไฟฟ้า ไปคลินิกนายแพทย์จามิกร อยู่ตรงข้ามหน้าตลาดศรีเชียงใหม่ ตรวจดี มีมาตรฐาน บริการเหมือนญาติพี่น้อง เปิดบริการซุมื้อ ต้องไปหาหมอดอดใจดี สอบถามได้ 084 887 7586 094 357 5599 แล่นกันนัก มันคืออะไรอะ แล่นกันนักก็รักกันแน่นไงครับพี่ตั๊ก โห รักกันแน่นแน่นแน่นเหมือน เหมือนอะไรครับพี่ เหมือนเหงือกกับฟันรักกันแน่น ดี ดี ใช่ ก็ยาสีฟันสมุนไพรตราหมอจุฬา วันนี้ยิ่งมั่นใจ ปรับโฉมใหม่แต่รสชาติแน่นเหมือนเดิม ด้วยสมุนไพร 5 ชนิด ให้รักกันแน่น ดี แบบนี้ แล่นกันนักรักกันแน่น ยาสีฟันสมุนไพรตราหมอจุฬาโฉมใหม่ เยี่ยมยามถามข่าว เว้าเวียกเว้างาน ขอต้อนรับด้วยกาแฟฮ้อนๆ หอมๆ คนละจอก คนละจอก ด้วยความฮักความแพงกับกาแฟเพื่อสุขภาพ ดร.เจ คอฟฟี่ ดร.เจ คอฟฟี่ มีถั่งเช่าของแท้จากทิเบต เห็ดหลินจือ โสมสกัด พลูคาว แปะก๊วย ผงเก๋ากี้ มีประโยชน์เพื่อสุขภาพ เทิงหญิงและชาย มื้อนี้สุขภาพเป็นเรื่องสำคัญ คนดื่มกาแฟ คอกาแฟ ต้องดื่ม ดร.เจ คอฟฟี่ ดร.เจ คอฟฟี่ มีแต่คนอยากดื่ม ดื่มเช้า ดื่มแลง เพื่อสุขภาพด้วย ดร.เจ คอฟฟี่ ดร.เจ คอฟฟี่ คนละจอก คนละจอก มีจำหน่ายที่ FM 96.5 เมกะเฮิรตซ์ 081 601 6232 เด้อเจ้า วิทยาลัยเทคโนโลยีวิชาชีพท่าบ่อ วิทยาลัยเทค โนโลยีวิชาชีพท่าบ่อ อำเภอท่าบ่อ จังหวัดหนองคาย เปิดสอนหลักสูตรในระดับ ปวช ปวส จำนวน 13 สาขาวิชา เลือกได้ตามความถนัด คอมพิวเตอร์ธุรกิจ การบัญชี การตลาด การท่องเที่ยว การโรงแรม โลจิสติกส์ อาหารและโภชนาการ ธุรกิจสถานพยาบาล สถาปัตยกรรม ช่างยนต์ ช่างไฟฟ้า ช่างอิเล็กทรอนิกส์ และสาขาขายปลีกขายส่ง เรียนจบมีงานทำ มีหอพักชายหญิง บริการรถรับส่ง มีทุนกู้ยืมเพื่อการศึกษา คนดีและคนเก่งมีทุนให้ ฝึกทักษะอาชีพทุกสาขา มีรายได้ระหว่างเรียน สื่อการสอน บุคลากรพร้อม รับผู้จบ ม.3 ม.6 หรือเทียบเท่า และจบ ม.7 จากเวียงจันทน์ ถ้าคิดจะเรียนสายอาชีพต้องเรียนที่วิทยาลัยเทคโนโลยีวิชาชีพท่าบ่อ สนใจติดต่อสอบถามได้ที่ 042 432 240 หรือ ดร.คำนึง ดร.รัชนี เลื่อนแก้ว 082 105 6994 091 863 0359 สมัครเรียนได้ทุกวันนะคะ เรียนดี มีทักษะ พละเก่ง เคร่งวัฒนธรรม นั่งจ่อคอ คึดฮอดแท้น้อ คึดฮอดผู้สาว เย็นลมหนาว กินข้าวแลงแล้วยังบ่นอน 2 ทุ่มครึ่ง เอารูปผู้สาวเบิ่ง แล้วออนซอน 3 ทุ่มค่อน เปิดใต้หมอนเอาจดหมายมาอ่าน นั่งโกโซ คึดฮอดพะโล เฝ้าแต่รำพึง ฮอดตี 1 เฝ้าคิดถึงคำเคยเว้ากัน ตี 2 คล้อย เขียนจดหมายน้อยไปถึงนุ่งคราน ตี 3 ผ่าน อ่านทบทวนแล้วเขียนใหม่อีกที คิดฮอดอีหลี เพราะอ้ายนี้บ่เคยฮักไผ คึดฮอดหลาย เพราะขวัญใจเจ้าคือชีวิต คึดฮอดสิเป็นสิตาย เพราะห่างไกลกันนานเป็นปี คิดฮอดทุกวินาที ลมหนาววีวีอ้ายแฮ่งคิดฮอดแฮง นั่งสงลง หลับบ่ลงกระวนกระวาย ตี 5 เลยไป ย้อนคิดหลายสายตายังแข็ง หนาวเย็นจ้อย ลมวอยวอย คิดฮอดแฮงแฮง 6 โมงเช้าตะเว็นแดงแดง คึดฮอดคำแพง จนสอดแจ้งจ้างป่า อย่านอนตื่นสาย อย่าอายทำกิน อย่าหมิ่นเงินน้อย อย่าคอยวาสนา สุขสบายมั่น เสมอมันคือเก่าครับ ผู้ข้าลูกเขยหล้าหน้ามน คนทำข่าว กลับมาเว้านำผู้เจ้าดังเดิม ได้เวลาส่ำนี้ละแม่โตมาคือเก่าครับ เตรียมพร้อมเรียบร้อย ได้เสื้อกันหนาวครับ ทายาหม่องเสลดพังพอน สวมหน้ากากอนามัย ใส่แมสล้างมือด้วยเจลล้างมือครับ อย่าชะล่าใจ อย่ากาดตก โรคภัยไข้เจ็บหลายคัก ดูแลสุขภาพร่างกายเจ้าของพร้อมหลานน้อยนำครับ ยามมื้อเช้าหนาวเย็นจ้อยๆ สวยมาผันฮ้อน หลังจากนั้นหอบเอาข่าว ข่าวเท่าหอนสอนใจครับ ได้ขาทุกเทกย่างโปกเปกโปกเปก ข้ามท่งกุนกุนมาท่ามกลางอุณหภูมิเช้ามื้อนี้ครับ 23 องศา 23 องศาเซลเซียส โอกาสฝนตกเพียง 1 เปอร์เซ็นต์เท่านั้น แดดออกเป็นส่วนมาก นี่คือสภาพดินฟ้าอากาศทางบ้านเฮาศรีเชียงใหม่เวียงจันทน์ครับ ทอกันทุกอย่างทุกแนว เอาละครับ ทีนี้ได้กระยากระตามครับ ลูกคลาฟ้าวมานั่งเว้านั่งจาทางห้องส่ง 96.5 เสียงจากบ้านหม้อแดนสยามครับ รายงานโตอย่างเป็นทางการ มาพร้อมกับรายการเอิ้นให้ลุกปลุกให้ตื่นแนวดีมีประโยชน์ กาโนป๊อก สบู่ซอฟตี้ ยาถ่ายพยาธิไวโซนิก สามก๊ก ยาสีฟันหมอจุฬา กาแฟดอกเตอร์เจครับ พี่น้องทางเวียงจันทน์อยากได้ยาสีฟันหมอจุฬาเทิงสองสูตร สูตรดั้งเดิมแล้วก็สูตรเอ็กต้า นอกจากนั้นกาแฟดอกเตอร์เจพร้อมเจ้าของเดียวกันกับยาสีฟันหมอจุฬา ไปเอาอยู่ฮ้านขายยาใสสะอาด ตลาดแลงหนองด้วงครับ ศูนย์ใหญ่อยู่หั่น นอกจากนั้นเวชภัณฑ์ยากาโน่ ป๊อก ซอฟตี้ จำกัด บ่ว่ากาโน่ บ่ว่าป๊อก บ่ว่าสบู่ซอฟตี้ ยาถ่ายพยาธิไวโซนิก สามก๊กดาบ 500 แบบแคปซูลกินง่าย ทุกร้านขายยาทางเวียงจันทน์มีขายครับ หาซื้อง่าย แต่ว่าอยากได้คำจักเส้น เส้นน้อย เส้นใหญ่ แหวนวงน้อย วงใหญ่ อย่าลืมฮ้านขายคำแม่กองแพงคำผิว ตลาดเช้านครหลวง พี่น้องฮู้จักดีปานหยังละ ฮ้านขายคำเก่าแก่ ทางตลาดเช้าต้องยกให้ฮ้านขายคำแม่กองแพงคำผิว พี่น้องไปใช้บริการก็ได้ แต่ว่าอยากได้น้ำปลาร้าปรุงรสแซ่บนัว ครัวอิ่มพุงครับ อยากได้น้ำปลาร้าปรุงรสแซ่บนัว ครัวอิ่มพุงทั้งสองสูตรกำลังขายดิบขายดีครับ กำลังขายดิบขายดี ร้านค้าร้านขาย ร้านขายของชำ แม้กระทั่งร้านตำบักหุ่ง ร้านลาบ ร้านก้อย ถามหาน้ำปลาร้าปรุงรสแซ่บนัว ครัวอิ่มพุง ทางเวียงจันทน์โทรเบอร์นี้โลด ทางเวียงจันทน์โทรเบอร์นี้ครับ ได้เว้าได้จากับผู้จัดการใหญ่น้ำปลาร้าปรุงรสแซ่บนัว ครัวอิ่มพุง 55202820 55202820 ครับ นี่คือน้ำปลาร้าปรุงรสแซ่บนัว ครัวอิ่มพุง ทางบ้านหม้อศรีเชียงใหม่ ท่าบ่อ สังคมโพธิ์ตาก โทรเบอร์นี้ครับ 0983458221 0983458221 อำเภอเมืองหนองคาย 0933548067 ครับ ฟังนำบ่ทัน ขอเบอร์โทรศัพท์มาหลังไมค์ได้ทาง 0816016232 ครับ ข้ามมาทางศรีเชียงใหม่ มื้อนี้คลินิกนายแพทย์จามิกร คุณหมอดอดใจดี วันจันทร์ครับ คุณหมอเปิดคลินิกตามปกติ เช้าเปิด 7 โมงเช้าฮอด 8 โมงครึ่ง ยามมื้อแลง 5 โมงแลงฮอด 2 ทุ่มครึ่ง คลินิกนายแพทย์จามิกร คุณหมอดอด คุณหมอดอดใจดี โทรศัพท์จองคิวได้กับคุณหมอดอดครับ มื้อนี้วันจันทร์เปิดเช้าเปิดแลงอยู่แล้ว พี่น้องไปใช้บริการกันได้ เจ็บไข้ได้ป่วยเป็นหวัดเป็นไอ ขอใบรับรองแพทย์ หลานน้อยไข้ พ่อแม่เป็นไข้ไป คลินิกใกล้บ้าน คลินิกนายแพทย์ระดับปริญญา ตรวจรักษาโรคทั่วไป นายแพทย์จามิกรใจดี 0836769581 0836769581 ครับ เดินทางต่อครับ เข้าทางบ้านพัดพร้าว เข้าโค้งบ้านพัดพร้าว อยากได้เนื้อไปลาบไปก้อยครับ อยากได้เนื้อไปลาบไปก้อย อย่าลืมขึ้นเขียงใหม่ๆ เนื้องัวสดๆ เนื้องัวสดๆ บ่ผ่านตู้แช่ตู้เย็น บ่ผ่านการแช่แข็ง ไปอูดเนื้อสด ทางโค้งบ้านพัดพร้าวครับ อูดเนื้อสดทางโค้งบ้านพัดพร้าว พี่น้องฮู้จักดีปานหยัง หม่องไปเอาเนื้อ ขึ้นเขียงใหม่ๆ ครับ ตั้งแต่เช้าจนฮอดค่ำ ถ้าไปช้าอาจเบิดก่อนก็ได้ แต่ละมื้อแต่ละมื้อ ฟ้าวไปเอายามมื้อเช้า ฟ้าวไปเอาอูดเนื้อสดทางโค้งบ้านพัดพร้าวครับ เนื้อสดๆ อยู่หั่น ถ้าพี่น้องเบิดทุกหลังคาเฮือน ทุกหมู่บ้าน ทุกตำบล ได้ยินแล้วก็บอกต่อๆ กันไป ออกจากอูดเนื้อสด อยากได้หนังไปฉายครับ อยากได้หนังไปฉาย งานบุญงานบวช งานประเพณีต่างๆ ก็บ่ต้องคิดยาก คิดฮอดคิดหา แอร์ภาพยนตร์บ้านหัวทรายโลด ราคาประหยัด ราคาถูกพร้อม แอร์ภาพยนตร์บ้านหัวทรายครับ หม่องเอาหนังไปฉาย งานบุญงานบวช งานประเพณีต่างๆ ต้องการหนังเพื่อประหยัดค่าใช้จ่าย ในโลกยุคปัจจุบันไป แอร์ภาพยนตร์ทางบ้านหัวทรายครับ ออกจากแอร์ภาพยนตร์บ้านหัวทราย เดินทางต่อ ลูกหลานจบ ม.3 จบ ม.6 เรียนต่อใกล้บ้าน ประหยัดค่าใช้จ่าย ม.3 เรียนต่อ ปวช ม.6 เรียนต่อ ปวส ประหยัดค่าใช้จ่ายครับ ไปหาด็อกเตอร์คำนึง ด็อกเตอร์รัชนี รับประกันคุณภาพ วิทยาลัยเทคโนโลยีวิชาชีพ ทบ. ลูกหลานทางเวียงจันทน์จบ ม.7 มาเรียนต่างประเทศใกล้บ้าน มาเรียนต่อ ปวส มักสาขาใดไปเลือกเบิ่ง มาสถาบันการศึกษามาเบิ่ง มีหอพักเฮือนพักให้อยู่ให้เซาเรียบร้อย ด็อกเตอร์คำนึงจัดให้ครับ วิทยาลัยเทคโนโลยีวิชาชีพ ทบ. ได้ยินแล้วก็บอกต่อๆ กันไป ขับรถขับลาเดินทางไปเวียกไปการไปงาน ออกจากเฮือนจากบ้านยามมื้อเช้ายามมื้อแลงยามมื้อเที่ยง ยามใดก็อย่า ล้อหมุนออกจากบ้าน อันตรายครับ รถหลาย เมาแล้วอย่าขับ ขับแล้วอย่าเมา ง่วงแล้วอย่าขับ ขับแล้วอย่าง่วง ขับรถให้ถูกกฎจราจร อย่าขับรถย้อนสอนก็แล้วกัน ด้วยความเป็นห่วงเฮ็ดประกันภัยอุบัติเหตุส่วนบุคคลไว้นี่เด้อพี่น้องเอ้ย อายุ 20 ปี บ่เกิน 60 ปี 200 บาทต่อปี คุ้มครอง 100,000 บาท ไปเฮ็ดได้ ไปรษณีย์บ้านเฮาก็ได้ ไปรษณีย์ที่ทำการไปรษณีย์ทุกหม่องครับ ทั่วประเทศไทย ด้วยความเป็นห่วง สายด่วน คปภ. 1186 สายด่วน คปภ. 1186 ครับ สำหรับพี่น้องคนสวนยาง กำลังกรีดยางพาราอยู่นำฮั้วนำสวน ทำมาหากินครับ คนสวนยาง ราคายางก็ถูก แต่ว่ากรีดยางต้องการน้ำยางไหลดี อย่าลืมนาโนพัทกับบิ๊กซัน กำลังแถมเครื่องดื่ม ย่านเบิดเขตก่อน นาโนพัทบิ๊กซัน นาโนพัทบิ๊กซันครับ สองอย่างสองแนว นาโนพัทสำหรับสวนยางบ่เกิน 20 ปี บิ๊กซันสวนยางเกิน 20 ปีขึ้นไป กำลังแถมเครื่องดื่ม ร้านแต้การเกษตร แต้เอี่ยมเฮง เป็นตัวแทนจำหน่ายครับ ร้านแต้การเกษตร แต้เอี่ยมเฮง เป็นตัวแทนจำหน่าย พี่น้องไปใช้บริการก็ได้แถมเครื่องดื่มคือกัน นอกจากนั้นร้านดาวแดงการเกษตร บ้านป่าสักเหนือ ทางมาทางดอนป่าเปื่อยบ้านหม้อ นี่ก็แถมเครื่องดื่ม ร้านสังคมการเกษตรอำเภอสังคมก็แถมเครื่องดื่ม ร้านวิลิตยางพาราอำเภอบ้านผือก็แถมเครื่องดื่มครับ ใกล้หม่องใดใช้บริการหม่องหั้น พี่น้องคนสวนยาง ย่านเบิดเขตก่อนสิ้นเดือนพฤศจิกา เบิดเขต ฟ้าวไปเอาของแถมครับ ฟ้าวไปซื้อ ฟ้าวไปใช้ เอาของแถมไปพร้อม นาโนพัทกับบิ๊กซันครับ ผู้จัดการใหญ่ขอบคุณพี่น้องหลายๆ ที่ใช้บริการ ขึ้นฮอดขึ้นหา น้ำยางบ่ไหล ไหลบ่คัก ไหลบ่ดี หน้ายางแข็ง หน้ายางตาย ใช้นาโนพัท บิ๊กซัน คนสวนยางฮู้จักดีปานหยัง ได้ยินแล้วก็บอกต่อๆ กันไป อุณหภูมิเปรียบเทียบท่ามกลางอุณหภูมิ บ้านเฮาศรีเชียงใหม่เวียงจันทน์ 23 องศาเซลเซียส โอกาสฝนตกยามมื้อเช้าประมาณ 4 เปอร์เซ็นต์เท่านั้น แดดออกเป็นบางช่วงครับ แดดออกเป็นบางช่วง โอกาสฝนตกเพียง 4 เปอร์เซ็นต์ ลิ้นมาล็อกปอกแปก สบายใจ ถือว่าส่ำบ่มีฝนครับ นี่คือสภาพดินฟ้าอากาศทางศรีเชียงใหม่เวียงจันทน์ เวียงจันทน์ก็ท่อกัน 23 องศาเซลเซียส โอกาสฝนตกยามมื้อเช้า 4 เปอร์เซ็นต์ แดดออกเป็นบางช่วง คือกันทุกอย่างทุกแนว ท่อกันทุกกระเบียดนิ้วครับ เวียงจันทน์ศรีเชียงใหม่เหลียวเห็นกัน ไปเบิ่งทางผาตากเสือจักหน่อย ผาตากเสือครับ เดี๋ยวนี้ 24 องศาเซลเซียส โอกาสฝนตก 8 เปอร์เซ็นต์ครับ แต่ว่าก็แดดออกเป็นบางช่วงคือกัน ไม่มีฝนมาล็อกปอกแปกครับ ประมาณนั้น นั่นคือทางผาตากเสือ 24 องศาเซลเซียส ไปเบิ่งทางภูเรือจังหวัดเลยครับ ภูเรือจังหวัดเลย หม่องเทอร์โมมิเตอร์ใหญ่ครับ 22 องศา หนาวเย็นกว่าผาตากเสือ หนาวเย็นกว่าบ้านเฮาครับ ภูเรือจังหวัดเลยเดี๋ยวนี้ 22 องศา อากาศเย็นสบายๆ ครับ แดดออกเป็นบางช่วง บางช่วงเวลา โอกาสฝนตกเพียง 3 เปอร์เซ็นต์ครับ ถือว่ามีฝนมาล็อกปอกแปก หน่อยกว่าเหี่ยวจักจั่นอีกต่างหาก นี่คือสภาพดินฟ้าอากาศประเทศไทย ในโลกใบเดียวกัน อุณหภูมิแต่ละหม่องแต่ละบ่อนแตกต่างกัน ไปเบิ่งทางญี่ปุ่นจักหน่อยครับ ญี่ปุ่น ญี่ปุ่นเดี๋ยวนี้ 8 โมงกว่าครับ 8 โมงยามมื้อเช้า เพราะว่าเวลาญี่ปุ่นเร็วกว่าประเทศไทย 2 ชั่วโมงครับ 16 องศาเซลเซียส ทางญี่ปุ่น 8 โมงกว่า โอกาสฝนตก 40 เปอร์เซ็นต์ครับ 40 เปอร์เซ็นต์ ไปจนฮอด 3 ทุ่ม นอกจากนั้นเหลืออยู่ 10 เปอร์เซ็นต์ นี่คือสภาพดินฟ้าอากาศทางญี่ปุ่น มื้อนี้ 16 องศาเซลเซียส ให้นายช่างทศคนมักกินอาหารญี่ปุ่นไปผู้เดียว หรือว่า อบต. สกลคนหายคนโคกถ้ำ จะไปนำก็บ่ว่ากัน ผู้ใหญ่บ้าน ผู้ใหญ่วิชัย ผู้ใหญ่ตุ ผู้ใหญ่ใส บ้านป่าสักใต้หมู่ 4 ท่านกำนันพึก เมื่อยเวียกอยู่ ยังบ่ได้ไปไส ยังบ่ได้ไปญี่ปุ่น ขอพักผ่อนหย่อนใจอยู่เฮือนอยู่บ้านสบายใจ เปิดออกหอกระจายข่าวดังๆ ให้พี่น้องฟังไปพร้อม ขอบบุญขอบคุณอีกเทื่อหนึ่ง นั่นคือทางญี่ปุ่น ข้ามไปเบิ่งทางสวิตเซอร์แลนด์ครับ ไปเบิ่งทางสวิตเซอร์แลนด์เช้ามื้อนี้ เดี๋ยวนี้ตี 1 กว่า ตี 1 กว่าครับ ทางสวิตเซอร์แลนด์ว่าจั่งใด สวิตเซอร์แลนด์เดี๋ยวนี้จักหนาวจักเย็น ผู้ใหญ่ม่วนก็ไปบ่เป็นคือกัน นอนเฝ้าสวนปาล์ม พ่ออาเชษก็ไปบ่เป็น นอนเฝ้าสวนปาล์มดีกว่า เพราะราคาปาล์ม 7 บาทกว่า สบายๆ แล้วว่า 7 องศาเซลเซียส หนาวขนาด ทางสวิตเซอร์แลนด์ ทางยุโรป โอกาสฝนตก 15 เปอร์เซ็นต์ มีเมฆเป็นส่วนมากครับ มีเมฆเป็นส่วนมาก เพราะฉะนั้นฝนจะตกประมาณ 7 โมงเช้าเป็นต้นไป ถึง 40 ถึง 50 เปอร์เซ็นต์ครับ แจ้งมาฝนจะตกทางสวิตเซอร์แลนด์ ทางยุโรป นี่คือสภาพดินฟ้าอากาศ โลกใบเดียวกัน แต่ละโซนแต่ละทวีปบ่คือกัน เอามาเว้าสู่กันฟังครับ ด้วยความปรารถนาดีกับรายการเอิ้นให้ลุกปลุกให้ตื่นครับ กับเช้ามื้อนี้ กับเช้ามื้อนี้ครับ เช้าวันที่ 27 ครับ เดือนตุลาคม พุทธศักราช 2568 อยู่ในช่วงพี่น้องคนไทยทุกหมู่เหล่ากำลังเศร้าโศกเสียใจครับ กำลังเศร้าโศกเสียใจ ตรงกับวันจันทร์ครับ ขึ้น 6 ค่ำ เดือน 12 ปีมะเส็ง ตำรับตำราพ่อแม่ครูบาอาจารย์ฤกษ์งามยามดีมื้อนี้ว่าจั่งใดครับ ตำรับตำราพ่อแม่ครูบาอาจารย์ฤกษ์งามยามดีมื้อนี้ 27 ขึ้น 6 ค่ำ เดือน 12 27 ตุลาครับ มื้อนี้สร้างเฮือนสร้างบ้าน ยกเสาเอกเสาโท เอาเสาลงหลุม เอาเสาเอกลงหลุมดี ตั้งศาลพระภูมิดี เปิดร้านเสริมสวยดี มื้อนี้ครับ แล้วก็วันอังคาร 28 มื้ออื่นจัดงานดองงานแต่ง สู่ขอหมั้นบ่าวหมั้นสาวดี ทวงหนี้ดี ออกจู่โจมดี 29 วันพุธ ห้ามทำการมงคล ทุกอย่างทุกแนวครับ บอกพี่น้องล่วงหน้า 2-3 มื้อ หรือว่าสงสัยก็โทรศัพท์มาถามได้ 081 601 6232 แต่ว่ามื้อนี้อาจารย์พิญโญติดภารกิจ อาจารย์พิญโญติดภารกิจยังบ่ส่งดวงวาสนาของหลานชายหลานสาวเข้ามา ดวงวาสนาพี่น้องที่เกิดวันจันทร์มื้อนี้อาจารย์พิญโญยังบ่ส่งเข้ามาพี่น้อง ยังบ่ส่งเข้ามาครับ มื้อนี้อาจารย์พิญโญยังบ่เห็น ยังบ่ส่งข้อมูลเกี่ยวกับลูกหลาน เกิดมื้อนี้ตั้งแต่ 6 ทุ่ม 1 นาทีเข้ามาครับ ยังบ่เห็น ถ้าเห็นตอนใด ถ้าเข้ามาตอนใด เดี๋ยวลูกหลานมาเว้าสู่ฟังตอนนั้น บ่ว่าพี่น้องคนเกิดวันจันทร์ บ่ว่าหลานน้อย หลานชาย หลานสาว เกิด อาจารย์พิญโญแสดงว่าติดภารกิจด่วน ยังบ่ส่งเข้ามาครับ เวียกหลาย ช่วงมื้อนี้วันจันทร์ นี่คือเกี่ยวกับดวงวาสนาคนเกิดวันจันทร์ แล้วก็หลานชายหลานสาว อาจารย์พิญโญยังบ่ส่งเข้ามาครับ แต่ว่าวันนี้ในอดีตย้อนไป พาพี่น้องย้อนไป 27 ตุลาคม ปีพุทธศักราช 2447 ครับ ผู้ใหญ่ม่วนบ้านฝางเกิดแล้ว ไทเฮาเจ้าข่อยยังบ่เกิดจักคนครับ เกี่ยวกับเงินกับทองจักหน่อย เว้าเรื่องเกี่ยวกับเงินกับทองครับ ประเทศไทยปีนั้นสมัยนั้น 27 ตุลา ปีพุทธศักราช 2447 จักปีผ่านมาแล้วครับ ปีนี้ 2568 2447 บวกลบคูณหารเบิ่ง ประเทศไทยครับ ประกาศเลิกใช้เงินพดด้วง ผู้ใดมีให้ลูกให้หลานเบิ่งเนาะ เงินพดด้วง พ่อตู้แม่ตู้ เก็บไว้อยู่ในตู้เซฟ เอามาให้ลูกให้หลานเบิ่งนี่เด้อ เงินพดด้วงเป็นแบบใดครับ มีลักษณะจั่งใดเงินพดด้วง ผู้ใดมียกมือขึ้นจักหน่อย เงินพดด้วง เงินพดด้วงครับ ผู้ใดมียกมือขึ้นจักหน่อยครับ เงินพดด้วง เอามาให้ลูกให้หลานเห็น ประกาศเลิกใช้เงินพดด้วงทุกชนิด เนื่องจากความต้องการเงินตราไทยมีมาก เพราะการค้าระหว่างประเทศขยายโต การผลิตเงินพดด้วงบ่ทันใช้ ในหลวงรัชกาลที่ 5 สมัยนั้นครับ พระกรุณาโปรดเกล้าให้เสนาบดีกระทรวงพระคลังมหาสมบัติ ออกประกาศลงวันที่ 27 ตุลา 2447 มีความสำคัญว่า ได้โปรดให้สั่งว่าเงินพดด้วงซึ่งได้จำหน่ายออกจากพระคลัง ใช้กันแพร่หลายอยู่ในพระราชอาณาจักร อยู่ในพระราชอาณาจักรตอนนี้ครับ มีลักษณะปลอมแปลงได้ง่าย สมควรให้เลิกใช้เงินพดด้วงเสีย โดยตั้งแต่วันที่ 28 ตุลา 2447 เป็นต้นไป ให้เลิกใช้เงินพดด้วงทุกชนิด ยกเป็นเงินตราที่บ่ชอบด้วยกฎหมาย นี่คือสมัยนั้นปีนั้น ในหลวงรัชกาลที่ 5 ครับ เพิ่นพระกรุณาโปรดเกล้าให้เสนาบดีกระทรวงพระคลังมหาสมบัติ ตั้งแต่ก่อนเอิ้นว่ากระทรวงพระคลังมหาสมบัติ เดี๋ยวนี้เป็นกระทรวงการคลังครับ ออกประกาศในปีนั้นสมัยนั้น มีความว่าจั่งซั้น ลูกหลานเอามาเว้าสู่กันฟังครับ พ่อตู้แม่ใหญ่ ถ้ามีเงินพดด้วง เก็บไว้ให้ลูกให้หลานเบิ่ง หนึ่งอัน สองอัน สามอัน ก็มาให้หมู่เบิ่งจักหน่อย ให้ลูกให้หลานเบิ่งนี่ละ เงินพดด้วงเป็นจั่งซี้เด้อ ลูกหลานเอ้ย พอได้เว้า พอได้ว่า พอได้เห็นครับ เงินพดด้วง พี่น้องผู้ใดมี ยกมือขึ้นเว้าสู่หมู่ฟังจักหน่อย ผู้เป็นพ่อตู้แม่ตู้ ปู่ย่าเก็บไว้ให้ ปู่ย่าเก็บไว้ให้ ให้เบิ่งเงินพ่อด้วง มีลักษณะจั่งซี้ละ แบบนี้ละ ก็กดโทรศัพท์มาเว้าสู่กันฟังจักหน่อยครับ ลูกหลานจะได้ฮู้จักว่านำผู้นั้นมี เป็นประวัติศาสตร์เด้ครับนี่ ผู้ใดเก็บไว้ เพราะฉะนั้นเงินเหรียญ 10 เหรียญ 5 เหรียญสลึง เหรียญ 50 ตังค์ สมัยก่อน ผู้ใดเก็บไว้ก็ยกมือขึ้น ลูกหลานจะได้ฮู้จัก ลูกหลานเด็กน้อยซุมื้อนี้บ่ฮู้จักเงินสลึงครับ เงินสลึงตั้งแต่ก่อนบ่ฮู้จัก เงิน 50 ตังค์ เงินบาท เหรียญใหญ่ๆ แต่ก่อนน่ะ โอ้ หลายอย่างหลายแนวครับ เพราะฉะนั้นเอาไว้เป็นอนุสรณ์ เอาไว้ให้ลูกหลานเบิ่ง เป็นประวัติศาสตร์เกี่ยวกับเงินตราในประเทศไทย 0816016232 ขอบบุญขอบคุณ ท่านกำนันผู้ใหญ่บ้านแต่ละหมู่บ้านที่กำลังเปิดออกหอกระจายข่าว ท่านกำนันสกไก่ทางบ้านเสียว กำนันตำบลหนองปลาปากเปิดดังฟังชัดเจน ผู้ใหญ่ดุลบ้านไร่ดอนไพรโพธิ์ตากพุนทอง และก็ทางหนองบึงน้อย ทีมงานชมรมหนองบึงน้อยกำลังเปิดดังๆ ให้พี่น้องฟังไปพร้อม เข้มแข็งหลายครับ หนองบึงน้อย ขอให้เป็นอย่างนี้ตลอดไป ขอให้เป็นอย่างนี้ตลอดไปครับ ทางหนองบึงน้อย ขอบบุญขอบคุณอีกเทื่อหนึ่ง ทุกเสียงทุกสาย ทุกตอกซอกฮอมทางเวียงจันทน์พร้อม ทุกร้านค้าร้านขาย ทุกตลาดเช้าตลาดสด ดวงวาสนา คนเกิดวันจันทร์ยังบ่เข้ามาเด้อ ตู้ยัง ตู้ยังใจเย็นจักหน่อยครับ เข้ามาตอนใดว่าได้ฟังตอนนั้น แล้วก็หลานชายหลานสาวคลอดมาเมื่อคืนลืมตาเบิ่งโลก ก็ยังบ่เข้ามาครับ ถ้าเข้ามาจะเว้าสู่พี่น้องฟังทันทีครับ เอาละครับ ช่วงกำลังถ่าทุกเสียงทุกสาย ขอบบุญขอบคุณเวชภัณฑ์ยากาโน ปอกซอฟตี้จำกัดอีกเทื่อหนึ่ง ยาสีฟันหมอจุฬา กาแฟดอกเตอร์เจ ไปสำรวจตรวจสอบ ด่วนของไทยรัฐเข้ามาครับ ด่วนของไทยรัฐเข้ามาว่าจั่งใดแน่ หน้าหนึ่งไทยรัฐ ด่วนของไทยรัฐเข้ามาครับ บ่ว่าหนองคาย จังหวัดหนองคายบ้านเฮาครับ ท่านผู้ว่า หน่วยงานหลายจังหวัด หน่วยงานทุกจังหวัดก็ว่าได้ ทุกจังหวัดของประเทศไทยครับ ช่วงนี้ถือว่าไปไสมาไสพี่น้อง ใส่ชุดสีดำ เสื้อสีดำครับ หาเสื้อสีดำ เสื้อสีดำกำลังขายดิบขายดีครับช่วงนี้ หน่วยงานหลายจังหวัดร่วมจัดพิธีแสดงความอาลัยถวายสมเด็จพระพันปีหลวงครับ นี่คือด่วนของไทยรัฐเข้ามา นอกจากนั้นครับ รัฐมนตรีว่าการกระทรวงศึกษา บอกว่าบ่ได้สั่งห้าม บ่ได้สั่งห้ามหรือว่าปิดกั้นการจัดกิจกรรมของเด็กน้อยของนักเรียนครับ ช่วงไว้อาลัย รัฐมนตรีว่าการกระทรวงศึกษาบ่ได้สั่งห้ามหรือว่าปิดกั้นการจัดกิจกรรมของเด็กนักเรียนช่วงไว้อาลัยครับ ป่านนี้คือมีหนังสือสั่งการมาตามโรงเรียนต่างๆ แล้วครับ ท่านผู้ว่าราชการจังหวัด บ่ว่าหนองคายครับ ทั่วประเทศไทยผู้ว่า 76 จังหวัด นำประกอบพิธีถวายน้ำสรงพระบรมศพ พระบรมศพสมเด็จพระพันปีหลวง นี่คือข่าวจากด่วนไทยรัฐเข้ามาครับ นอกจากนั้น อ้าว ไปจั่งใดมาจั่งใด ช่วงนี้งูหลายครับ งูหลาย หาหลบหาลี้เข้าไปในนอนในห้องนอกห้องน้ำ เข้าในบ้านในซอง งูน้อยงูใหญ่ให้ระมัดระวังครับ ย้าน ย้าน หนุ่มผวาเจองูเห่า งูเห่าครับ เข้าไปในห้องน้ำ เปิด คนจะเข้าห้องน้ำ เจ้าของบ้านจะเข้าห้องน้ำ ยกคอพะวอ สู้แม่เบี้ยอยู่ในห้องน้ำ เสื้อเจ้าโศกมาให้ เพิ่นยังว่า เสื้อเจ้าโศกลาภมาให้อีกเทื่อหนึ่ง นั่น ความเชื่อ ความเชื่อ พ้องูเห่าในห้องน้ำ ยกคอพะวออยู่ครับ สิเข้าห้องน้ำจน โอ้ย ได้แล่นหนีกับหม่อง เอิ้นคนมาซอย ยังบอกว่า งูเห่าเจ้าโศกลาภมาให้ เพิ่นยังว่า นี่คือด่วนของไทยรัฐเข้ามาครับ แล้วก็ด่วนอีกกรอบหนึ่ง ท่านผู้ว่าราชการจังหวัดปทุมธานี แจ้งบ่ได้สั่งยกเลิกคอนเสิร์ตออดี้ นักร้องหนุ่มไหว้ขอโทษ บอกผมเข้าใจผิด นี่ก็อีกกรอบหนึ่งข่าวหนึ่งว่าจั่งซั่นครับ วัยรุ่นทางเกาะช้าง วัยรุ่นทางเกาะช้างถืกคู่อริขี่รถปาดหน้า บ่พอใจ ตีกันต่อยกันพี่น้อง ถืกแทงสวน ตายสองบาดเจ็บหนึ่งครับ เห็นบ่ลูกหลาน ย้อนใจฮ้อนใจด่วนว่าเจ้าของอยู่ยงคงกระพันบ่ เป็นหยังคือไปตีกันบักหล้าคำแพงเอ้ย บ้านเมืองเพิ่นกำลังโศกกำลังเศร้า เจ้าของเลยไปหาตีกัน ต ตีกันแล้วว่าเจ้าของอยู่ยงคงกระพัน บาดเนี่ย เอาปืนเอามีดเอาดาบมาว่ากัน มาแทงกัน มาสวนกันก็ตายแล้วเนาะ นี่ครับ อย่าไปคิดว่าเจ้าของเก่งเด้อบักหล่าเอ้ย อย่าไปคิดว่าเจ้าของเก่ง ถืกแทงสวน ตายสอง บาดเจ็บหนึ่ง หามส่งโรงพยาบาลครับ ทางก่อสร้าง ลูกหลานบ้านเฮาเจ้าข่อยห้ามเอาเป็นตัวอย่างครับ อย่าว่าเจ้าของเก่ง อย่าว่าเจ้าของแขนพระดี อยู่ยงคงกระพัน อย่าไปท้าตีท้าต่อยกัน ลิโตนพ่อกับแม่แหน่ เห็นว่าก็ได้เนาะ พ่อกับแม่หาเงินนำก็บ่ทันครับ ขายข้าวจนนำบ่ไหว ขายยางพาราจนนำบ่ไหวครับ เป็นหยังล่ะ โอ้ย ลูกชายเจ้าไปตีหมู่อีกแล้ว ตีอยู่ไส งานกฐินบ้านนั่นบ้านนี้ เพิ่นว่า นี่แหละครับคือปัญหา ลืมคิดฮอดพ่อฮอดแม่ บักหล่าคำแพง ห้ามบ่เป็นตัวอย่าง เหตุการณ์นี้เกิดทางก่อสร้าง ตายสองเจ็บหนึ่งครับ ด้วยความเป็นห่วงสายด่วน คปภ. 1186 อันนี้ก็ถือว่าอุบัติเหตุอีกเหตุการณ์หนึ่ง บ่น่าเกิด มันก็เกิด ก็ตายไปแล้วครับ สองศพ บาดเจ็บหนึ่ง จักแม่นลูกชายผู้ใด นี่คือด่วนของไทยรัฐเข้ามา จากไทยรัฐยกย้ายไปทางเดลินิวส์ครับ เดลินิวส์บอกว่าจะแน่ๆครับ เดลินิวส์ขึ้นหน้าหนึ่ง เทอเลอร์ เช้ามื้อนี้ส่งเสด็จพระพันปีหลวง พสกนิกรน้ำตาริน ก้มกราบด้วยความอาลัยครับ 9 พฤศจิกา วันที่ 9 พฤศจิกาครับ 9 พฤศจิกา นี่คือขึ้นหน้าหนึ่งของเดลินิวส์ครับ เปิดพระที่นั่งดุสิต เข้าถวายบังคมพระบรมศพ ส่งเสด็จพระพันปีหลวง พสกนิกรน้ำตาริน ก้มกราบขบวน มื้อวานหลายคนเบิ่งถ่ายทอดสดทางโทรทัศน์ 96.5 ก็ถ่ายทอดสดคือกันครับ จากแห่งประเทศไทย ขบวนอัญเชิญพระบรมศพเคลื่อนไปยังพระที่นั่งดุสิตมหาปราสาทครับ 9 พฤศจิกา เปิดพระที่นั่งดุสิต ประชาชนเข้าถวายบังคมพระบรมศพ กรมศิลปากรระดมนายช่างร่างแบบพระเมรุมาตร ทุกศาสนาจัดพิธีถวาย ทั่วไทยโศกอาลัย ร้อยใจส่งเสด็จ แต่งดำน้อมรำลึก พี่น้องเดินทางไปหั้นมานี่ ไปตลาดไป พยายามหาสีดำครับ แต่งดำน้อมรำลึก จารึกในดวงใจตลอดนิรันดร์กาล นอกจากนั้นหนู หนูนี่ก็คือนายก นายกหนูครับ ยันลงนาม ไทยบ่เสียเปรียบ นี่คือจากเดลินิวส์ครับ หน้าหนึ่ง นายกหนูยันลงนาม ไทยบ่เสียเปรียบ มื้อวานลงนามทางประเทศมาเลเซียครับ ทรัมป์เป็นสักขีพยาน ประธานาธิบดีทรัมป์บินมาเป็นสักขีพยานครับ หนูยันลงนาม ไทยบ่เสียเปรียบ ย้ำบ่มีข้อตกลงเปิดด่าน จี้เขมรปราบแก๊งคอลเซ็นเตอร์ เอาติดตามตอนต่อไป หนังเรื่องนี้อีกยาวไกลครับ นอกจากนั้นเปิดสัญญายุติศึกไทยกัมพูชา ไร้เงื่อนไขเปิดด่าน อนุทินการันตีบ่เสียเปรียบ ประเทศไทยบ่เสียเปรียบ และกำลังไหลถวายน้ำสรงพระบรมศพทั่วไทยโศกอาลัยแต่งดำน้อมรำลึกตราบชั่วนิจนิรันดร์ครับ เปิดให้พี่น้องประชาชนทั่วประเทศไทยกราบถวายพระบรมศพ 9 พฤศจิกา พระที่นั่งดุสิตมหาปราสาท ระดมสร้างร่างแบบพระเมรุมาตร ส่งเสด็จพระพันปีหลวง พสกนิกรร่ำไห้กราบขบวนพระบรมศพจากโรงพยาบาลจุฬา มื้อวานนี้ครับ เคลื่อนไปยังพระที่นั่งดุสิตมหาปราสาท นี่คือหนังสือพิมพ์เดลินิวส์หน้าหนึ่ง เช้ามื้อนี้ว่าจั่งซั้น เอามาเว้าสู่ประตูแม่ใหญ่พี่น้องบ้านเฮาเจ้าข่อยนอนอยู่ฮั้วอยู่สวนอยู่ไฮ่อยู่นาอยู่ท่งอยู่ท่า ฟังรายการเอิ้นให้ลุกปลุกให้ตื่นครับ เอามาเว้าสู่กันฟัง เดี๋ยวกลับมาพ้อกันกับอาหารสมองยามมื้อเช้า ยกต่อไป ยกที่สองครับ คิดทองให้ได้ทอง คิดเงินให้ได้เงิน คุณกำลังรับฟังอาหารสมองยามเช้า ริมฝั่งโขง กับรายการเอิ้นให้ลุก ปลุกให้ตื่น เอิ้นให้ลุก ปลุกให้ตื่น อยู่นะครับ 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 รวย ขอให้รวย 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 เกิดเป็น เป็นผู้หญิงนี่แสนลำบากใจจริงๆ นะเธอ อ้าว ทำไมล่ะเธอ ก็อย่างที่ฉันเป็นอยู่เดี๋ยวนี้แหละ ปวดท้องน้อย ปวดบั้นเอวทรมานจริงๆ ซื้อกาโน่หน่อยค่ะ ซื้อกาโน่นะครับ ซื้อกาโน่นะคะ จะต้องรีบไปซื้อมาแล้วล่ะ กาโน่ จำชื่อกาโน่ กาโน่ กาโน่ คนรุ่นใหม่ใช้กาโน่ ยาน้ำว่านชักมดลูกกาโน่ จัดจำหน่ายโดยบริษัทเวชภัณฑ์ยากาโน่ ป๊อกซอฟตี้ เครื่องหมายการค้าตรามือรับเหรียญทอง ยกสุดท้าย ยาป๊อกกล่องสีเขียว ตรามือรับเหรียญทอง ใช้บรรเทาอาการปวดเมื่อยตามกล้ามเนื้อ เคล็ดขัดยอก ยาป๊อก น้ำมันยาป๊อกกล่องสีเขียว ตรามือรับเหรียญทอง บรรเทาอาการปวดเมื่อย เคล็ดขัดยอก มีจำหน่ายตามร้านขายยาทั่วไป โรคริดสีดวงทวารหนักเป็นแล้วทรมาน เริ่มต้นจากมีอาการคันบริเวณขอบรูทวาร และมีอาการปวดถ่วงทวารหนัก ถ้าปล่อยไว้นาน อาจมีแผลเป็นรูปกลีบมะเฟือง และเป็นหน่อคล้ายเดือยไก่ มีเลือดไหลซึม ถ้าเป็นมาก จะถ่ายออกมาเป็นเลือด สามก๊กมาแล้ว ยาเม็ดบรรเทาริดสีดวงทวารหนักตราสามก๊ก ยาเม็ดบรรเทาริดสีดวงทวารหนัก สามก๊กราฟ 500 ชนิดแคปซูล จัดจำหน่ายโดยบริษัทเวชภัณฑ์ยากาโน่ ป๊อกซอฟตี้ จำกัด เครื่องหมายการค้าตรามือรับเหรียญทอง กล่องละ 350 บาท มีจำหน่ายตามร้านขายยาชั้นนำทั่วไป ลูกแอว ลูกไห้ เป็นไข้ไปหาหมอ โอ้ย ช่วยด้วย ช่วยด้วย ช่วยหน่อยคุณหมอ ไปคลินิกนายแพทย์จามิกร หรือว่าหมอดอดใจดี ตั้งอยู่ตรงข้ามตลาดสดศรีเชียงใหม่ ไปมาหาง่าย ตรวจรักษาโรคทั่วไป เด็ก ผู้ใหญ่ ผู้สูงอายุ ความดัน เบาหวาน ตรวจน้ำตาลในเลือด โรคทางเดินอาหาร ทางเดินหายใจ ปวดกล้ามเนื้อ ข้อกระดูกเสื่อม มีวิตามิน บำรุงผิว บำรุงร่างกาย บริการส่งตรวจเอ็กซเรย์คอมพิวเตอร์ ตรวจคลื่นแม่เหล็กไฟฟ้า ไปคลินิกนายแพทย์จามิกร อยู่ตรงข้ามหน้าตลาดศรีเชียงใหม่ ตรวจดี มีมาตรฐาน บริการเหมือนญาติพี่น้อง เปิดบริการซุมื้อ ต้องไปหาหมอดอดใจดี สอบถามได้ 084 887 7586 094 357 5599 จึงยอมถอดแหวนที่แม่เคยสวมนิ้วให้ หมั้นแฟนด้วยแหวนแม่ เพราะเป็นคำแท้ๆ 100 เปอร์เซ็นต์ มีใบรับประกันจากฮ้านกองแพงคำผิว นครหลวงเวียงจันทน์ แม่นแล้ว คันได้คำจากฮ้านขายคำกองแพงคำผิว บ่ว่าสร้อยคอคำ สร้อยแขน แหวน ตุ้มหู รูปพรรณทุกชนิด ลวดลายงามงาม หลากหลาย ทุกท่านมั่นใจ 100 เปอร์เซ็นต์ อยู่ตลาดเช้า ม.2 ชั้น 2 ห้อง 36 หน้าลิฟต์ ฮ้านขายคำกองแพงคำผิว ฮ้านขายคำกองแพงคำผิว ยังฮับซื้อขายแลกเปลี่ยนคำ ได้ราคาสูงถูกใจ นอกจากนั้นยังฮับออกแบบคำ ตีคำ ตามแบบตามสั่งที่ลูกค้าต้องการ ฮ้านขายคำกองแพงคำผิว มีเครื่องกวดเช็คคำที่มาตรฐาน คำทุกเส้นจึงผ่านการกวดสอบ ลูกค้ามั่นใจ อยากได้คำแลกเปลี่ยนคำ ไปฮ้านกองแพงคำผิว แล้วจะบ่ผิดหวัง อยู่ตลาดเช้า ม.2 ชั้น 2 ห้อง 36 หน้าลิฟต์ เห็นง่าย สอบถามปรึกษาได้ 021 214 654 55 50 90 12 พ่อกองแพง แม่คำผิว ฮับฮองคุณภาพกับคำทุกเส้น เด้อเจ้า เพื่อนแท้ชาวสวนยางมาแล้ว นาโนพลัส ยาทาหน้ายางสูตรสองพลัง พลังที่หนึ่ง ทำให้หน้ายางนิ่ม หน้ายางไม่ดำ ไม่ตายนึ่ง พลังที่สอง ทำให้น้ำยางออกเยอะ ออกหลายมีด น้ำยางน้ำหนักดี นาโนพลัสขนาด 1 ลิตร ทาต้นยางได้มากกว่า 2,000 ต้น นาโนพลัสเหมาะสำหรับยางอายุ 10 ถึง 18 ปี สำหรับยางใหญ่อายุมากกว่า 18 ปีใช้บิ๊กซัน ระวังของปลอมและของเลียนแบบ ของแท้ต้องชื่อนาโนพลัส ของแท้ต้องมีตรา ส.สวัสดี 1998 นาโนพลัสและบิ๊กซัน หาซื้อได้ที่ร้านวิลิตยางพารา อำเภอบ้านผือ จังหวัดอุดรธานี ร้านสังคมการเกษตร อำเภอสังคม จังหวัดหนองคาย และร้านเคมีเกษตรชั้นนำใกล้บ้านท่าน สูตรเด็ดนาโนพลัส ใช้แล้วน้ำยางเยอะ น้ำยางน้ำหนักดี ตำไทยตำลาวหายห่วง แซ่บแซ่บนัวนัว มีไว้ในครัวของพี่น้องแล้วบ่ น้ำปลาร้าปรุงรสแซ่บนัวครัวอิ่มพุง แซ่บนัวครัว พุง น้ำปลาร้าปรุงรสแซ่บนัว ครัวอิ่มพุง มีสองสูตร น้ำปลาร้าแซ่บนัว ครัวอิ่มพุง สูตรแซ่บคูณสอง ฝาสีส้ม ใส่ตำบักหุ่ง ตำมั่ว ตำซั่ว ตำถาด ตำสารพัดตำ แซ่บหลาย แซ่บหลาย น้ำปลาร้าแซ่บนัว ครัวอิ่มพุง สูตรรสมือแม่ ฝาสีเหลือง ใส่ลาบก้อยซอยแซ่ เอ๊าะอ่อมแกง ได้รสเด็ดแซ่บแซ่บเด้อเจ้า กลิ่นหอมแซ่บนัวแท้ว่า มื้อนี้พ่อค้าแม่ขาย ต้องการเป็นตัวแทนจำหน่าย น้ำปลาร้าปรุงรสแซ่บนัว ครัวอิ่มพุง ทั้งสองสูตร สนใจติดต่อ หนองคาย ศรีเชียงใหม่ 093 354 8067 098 345 8221 นครหลวงเวียงจันทน์ อยู่ฮ้านซี้นดาดอิ่มพุง ต่อหน้าฮ้านอาหารต้นตาล บ้านสีสมซื่น ถนนเก้าเลี้ยว เมืองศรีโคตร โทรศัพท์ 552 02820 552 02820 แล้วจะได้น้ำปลาร้าแซ่บนัว ครัวอิ่มพุง น้ำปลาร้าแซ่บนัว ครัวอิ่มพุง ทั้งสองสูตร นัว โหน่ง ถืกใจ นัวได้ แซ่บได้ ถืกใจแท้ๆ เด้อเจ้า สาฮอดเมืองนอกเมืองนา ฝรั่งมังคะเขาย่อง อร่อยดี ใน 1 วันเป็นระยะทางเท่าไหร่ที่คุณใช้ชีวิตอยู่บนท้องถนน แล้วถ้ารถชนคุณ คุณขับรถชนคน คุณเดินตัดหน้ารถคุณ คุณหักหลบรถชนคันอื่น โอ้ยวุ่นวายวุ่นวืนจริงเลย ไม่เป็นไรครับ เพราะรถทุกคันต้องมีประกันภัยรถภาคบังคับ หรือ พ.ร.บ. คุ้มครองผู้ประสบภัยจากรถ พุทธศักราช 2535 สถานการณ์ต่างๆ ก็ดีขึ้น คำเตือน หากไม่ทำ มีโทษปรับไม่เกิน 10,000 บาท ขับขี่ปลอดภัย อุ่นใจเมื่อมี พ.ร.บ. คปภ. สำนักงานคณะกรรมการกำกับและส่งเสริมการประกอบธุรกิจประกันภัย นั่นแหละครับ สายด่วน คปภ. 1186 เป็นห่วงพี่น้องคนไทย เป็นห่วงพี่น้องคนหนองคายบึงกาฬครับ เพราะว่าสำนักงานสายด่วน คปภ. 1186 ทางจังหวัดหนองคายดูแลสองจังหวัด หนองคายกับบึงกาฬ อยู่ตึกด้านหลังศาลากลางจังหวัดหนองคายครับ อยู่ชั้น 2 ย่างขึ้นบันไดตรงกลางตึกด้านหลัง เหลียวเบิ่งทางซ้ายมือจะเห็นโลด นั่นคือสำนักงานสายด่วน คปภ. 1186 ให้คำปรึกษาในเวลาราชการ จันทร์ถึงศุกร์ ได้ยินแล้วก็บอกต่อๆ กันไปครับ ถ้าพี่น้องมีข่าวด่วนก็แจ้งกันเข้ามา น้ำบ่ไหลไฟบ่สว่างหนทางบ่ดี อยากเว้าอยากว่า ขอให้มีประโยชน์ต่อหมู่บ้าน มีประโยชน์ต่อชุมชนต่อคนหมู่มาก 0816016232 ครับ อยากได้เบอร์โทรศัพท์จองคิวคุณหมอดอด มื้อนี้วันจันทร์คุณหมอเปิดคลินิกบริการพี่น้องตามปกติภาคเช้า 7 โมงเช้าฮอด 8 โมงครึ่ง ยามมื้อแลง 5 โมงแลงฮอด 2 ทุ่มครึ่ง 083 676 9581 083 676 9581 เบอร์โทรศัพท์น้ำปลาร้าปรุงรสแซ่บนัวครัวอิ่มพุงครับ เบอร์ทางเวียงจันทน์ พี่น้องโทรไปเบอร์นี้ ได้น้ำปลาร้าปรุงรสแซ่บนัวครัวอิ่มพุง อยู่ฮ้านซี้นดาดอิ่มพุงครับ ทางบ้านสีสมซื่น ทางเก้าเลี้ยวเมืองศรีโคตร โทรเบอร์นี้ 55202820 55202820 บ้านหม้อศรีเชียงใหม่ ส่งฮอดบ้านส่งฮอดเฮือน โทรด่วน เบอร์นี้ครับ 098345 8221 098345 8221 น้ำปลาร้าปรุงรสแซ่บนัว ครัวอิ่มพุงครับ อยากได้เนื้อสดๆ จากอู๊ดเนื้อสดทางโค้งบ้านพันพร้าว เสี่ยอู๊ดใจเกินล้านคูณสอง โทรหาอู๊ดเนื้อสดได้ครับ สั่งหลายส่งฮอดหม่อง 095 329 5764 095 329 5764 ได้ยินแล้วก็บอกต่อๆ กันไป แต่ว่าอยากได้น้ำปลาร้าปรุงรสแซ่บนัว ครัวอิ่มพุงครับ อยากได้น้ำปลาร้าปรุงรสแซ่บนัว ครัวอิ่มพุง บ่ต้องคิดยากจักหน่อยครับ ทางบ้านหม้อศรีเชียงใหม่ นี่ บ้านหม้อศรีเชียงใหม่ครับ โทรได้ เบอร์นี้ แล่นฮอดร้านค้าเดี๋ยวนี้ 0983458221 อำเภอเมืองหนองคายครับ เบอร์เดียว 093 354 8067 093 354 8067 ได้ยินแล้วก็บอกต่อๆ กันไป แต่ว่านาโนพลัส บิ๊กซัน ยาทาหน้ายางสูตรสองพลัง เฮ็ดให้หน้ายางนิ่มกรีดง่าย ถืกใจคนกรีดยางปานหยัง ไปเอามาใช้อยู่ร้านแต้การเกษตร แต้เอี่ยมเฮง ศรีเชียงใหม่ครับ เป็นตัวแทนจำหน่ายแถมเครื่องดื่มพร้อม ร้านดาวแดงการเกษตร บ้านป่าสักเหนือ ทางมาทางบ้านหมอดดอนป่าเปื่อย นี่ก็แถมเครื่องดื่มคือกัน ตัวแทนจำหน่ายอย่างเป็นทางการ ทางอำเภอสังคม ร้านสังคมการเกษตร อยู่ต่อหน้าร้านเซเว่น อยู่ในตลาดนั่นแหละครับ อยู่ถนนทางเทศบาลตำบลสังคมหม่องเดียวนั่นละ ต่อหน้าร้านเซเว่น ร้านสังคมการเกษตร ไปมาหาง่าย เห็นสะดวกสบาย ตัวแทนจำหน่ายอย่างเป็นทางการ อำเภอบ้านผือ ร้านวิลิตยางพารา อำเภอบ้านผือ พี่น้องทางบ้านผือ ไปใช้บริการก็ได้ คนสวนยางแถมเครื่องดื่มคือกัน ซื้อหนึ่งแถมหนึ่ง ย่านเบิดเขตก่อน ฟ้าวไปเอาเด้อพี่น้องคนสวนยาง นาโนพลัส บิ๊กซัน ยาทาหน้ายางสูตรสองพลัง เฮ็ดให้หน้ายางนิ่มกรีดง่าย ถืกใจคนกรีดยางปานหยัง ได้ยินแล้วก็บอกต่อๆ กันไป เอาละครับ พาพี่น้องไปเอาบุญนำกัน ช่วงงานบุญงานการกุศลกฐินแต่ละวัดเริ่มเบิดไปครับ กฐินแต่ละวัด มื้อวานก็หลายวัดทอดกฐิน มื้อวานนี่หลายวัดทอดกฐินพร้อมกันครับ 26 ตุลา มื้อวานนี่หลายวัด บ่ว่าทางวัดเทพธารทอง กฐินวัดเทพธารทอง วัดท่านพระอาจารย์มนตรีก็ผ่านไป วัดพระพุทธบาทบัวบกก็ผ่านไป วัดท่าทรายสะอาดบ้านหัวทรายก็ผ่านไป ถือว่าแล้วบุญกฐินครับ แล้วก็อีกกฐินยังอีกหลายวัดครับ อีกหลายวัด โดยเฉพาะกลับมาทางวัดสว่างอารมณ์ครับ กลับมาทางวัดสว่างอารมณ์ บ้านผู้ใหญ่ไช บ้านโคกหนองแวงครับ วันที่ 1 ตั้งกองกฐินเบิดมื้อ วันที่ 2 ทอดกฐิน ทางบ้านผู้ใหญ่ไช บ้านโคกหนองแวง 1 ตั้ง 2 ทอด หมายก็ว่าต้นเดือนครับ ต้นเดือนหน้า เดือนพฤศจิกา ขึ้นวันที่ 1 ปั๊บ ตั้งกองกฐินเบิดมื้อ อยู่วัดสว่างอารมณ์ครับ เอาไปตุ้มไปโฮม ไปต่อยอดกฐินนำกันตามประเพณีครับ ตามประเพณี 2 พฤศจิกา เป็นมื้อทอดกฐิน ทางวัดสว่างอารมณ์ หลังจากนั้นพาพี่น้องไปทางวัดถ้ำปู่เสือครับ วัดถ้ำปู่เสือ ทางอำเภอหนองวัวซอครับ 31 ตุลา เป็นมื้อตั้งกองกฐินเบิดมื้อ วันที่ 1 พฤศจิกา เป็นมื้อทอดกฐิน วัดถ้ำปู่เสือ อำเภอหนองวัวซอครับ ลูกหลานก็จะไปคือกัน ไปต่อยอดกฐินนำเพิ่น วัดไม้กลายเป็นหินครับ วัดถ้ำปู่เสือไม้กลายเป็นหิน ไปเบิ่ง ถือว่าเป็นสถานที่ท่องเที่ยวอีกหมู่หนึ่ง สวยงามครับ งามคัก ไม้กลายเป็นหิน อยู่ทางวัดถ้ำปู่เสือ อำเภอหนองวัวซอครับ เลี้ยวหม่องสี่แยกไฟแดงนั่นละ เลี้ยวซ้ายเข้าไปครับ มีป้ายบอก ไปวัดถ้ำปู่เสือ เพิ่นจะมีป้ายบอก หลังจากนั้นครับ ไปทางวัดถ้ำแก้ว วัดถ้ำแก้วบ้านนาหลวง ตำบลคำดวง อำเภอบ้านผือ บั้งข้าวหลาม 2,500 บั้ง ถ้าพี่น้องไปต่อยอดกฐินครับ บั้งข้าวหลาม จากวัดถ้ำแก้ว 2,500 บั้ง ถ้าพี่น้องไปต่อยอดกฐินกับท่านพระอาจารย์นัด 3 พฤศจิกา ตั้งกองกฐินเบิดมื้อ วันที่ 4 พฤศจิกา ไปทอดกฐิน ไปต่อยอดกฐินนำกันครับ 3 กับ 4 พฤศจิกา ทางวัดถ้ำแก้ว บั้งข้าวหลามบ่น้อยบ่หลาย 2,500 บั้ง พร้อมต้อนรับพี่น้องไปต่อยอดกฐินครับ ทางวัดถ้ำแก้วบ้านนาหลวง ตำบลคำดวง อำเภอบ้านผือ ได้ยินแล้วก็บอกต่อๆ กันไป กลับมาทางวัดถ้ำฮ้าน วัดท่านพระอาจารย์พวงครับ วัดถ้ำฮ้าน วัดท่านพระอาจารย์พวง วันที่ 1 ตั้งกองกฐินเบิดมื้อ อ้าว มื้อเดียวกันกับวัดสว่างอารมณ์ตัวนี้เนาะ ทางบ้านโคกหนองแวงครับ วัดท่านพระอาจารย์พวงถ้ำฮ้าน 1 ตั้งกองกฐินเบิดมื้อ 2 ทอดกฐิน ตามประเพณีครับ วัดถ้ำฮ้าน วัดท่านพระอาจารย์พวง พระครูธรรมญาณโสภณ เจ้าคณะอำเภอโพธิ์ตาก ฝ่ายธรรมยุตครับ พี่น้องฮู้จักดีปานหยังละ โรงทานเพียบ อาหารการกินเพียบ โรงทานครับ ไปต่อยอดกฐิน ไปบุญนำกัน ทางวัดถ้ำฮ้าน กลับมาทางสำนักปฏิบัติธรรมวัดป่าเจดีย์ศรีสุทโธ วันที่ 1 ตั้งคือกัน มื้อเดียวกันกับวัดถ้ำฮ้าน วันที่ 2 ทอดกฐิน คือกันครับ สำนักปฏิบัติธรรมวัดป่าเจดีย์ศรีสุทโธ บ้านจำปาทอง ตำบลหนองปลาปาก ศรีเชียงใหม่ เว้าแค่นี้พี่น้องไปตั้งโรงทานนำกัน พี่น้องบ้านจำปาทองเป็นเจ้าภาพ นำกันทุกหลังคาเฮือนครับ ว่าจั่งใดพี่เลี้ยง พี่เลี้ยงลง พี่เลี้ยงครับ พี่เลี้ยงนาหัวหนอง เอา อย่าลืมไปเอาบุญเด้อ พี่เลี้ยงนาหัวหนอง สำนักปฏิบัติธรรมวัดป่าเจดีย์ศรีสุทโธครับ ได้ยินแล้วก็บอกต่อๆ กันไป อนุโมทนาสาธุบุญล่วงหน้า นี่คือบุญกฐินแต่ละกอง แต่ละกอง อีกกองหนึ่งก็มื้อเดียวกัน มื้อเดียวกันคือกันครับ อีกกองหนึ่งก็ได้ นี่ทางตี๋ปาท่องโก๋ บ้านวัดพร้าว อยากกินปาท่องโก๋แซ่บต้องคึดฮอดคึดหา ตี๋ปาท่องโก๋บ้านวัดพร้าวโลด พี่น้องอยากเอาไปตั้งโรงทาน ไปเฮ็ดบุญเฮ็ดกุศล คึดฮอดปาท่องโก๋ต้องตี๋ปาท่องโก๋บ้านวัดพร้าว เพิ่นมาแจ้งข่าวบุญครับ วัดเมตตาอนาลโย อำเภอท่าบ่อ พู้นข้าง อบต. น้ำโมงครับ ทางเข้าวัดเมตตาอนาลโย ใกล้ๆ ทางข้างๆ อบต. น้ำโมงครับ วันที่ 1 ตั้งกองกฐิน วันที่ 2 ทอดกฐิน พี่น้องอยากไปเฮ็ดโรงทานก็ไปได้ ไปทำบุญนำกันทางบ้านทม บ้านฝาง บ้านท่าสำราญ บ้านโคกถ้ำ ได้เบิดครับ แถวนั้นตำบลน้ำโมงแม่นเบิด อย่าลืมท่านพระอาจารย์วรวิทย์ อธิตปัญโญ เจ้าอาวาสวัดเมตตาอนาลโยครับ ได้ยินแล้วก็บอกต่อๆ กันไป วันที่ 1 ตั้ง วันที่ 2 ทอด ได้ยินแล้วก็บอกต่อครับ นั่นคืองานบุญงานการกุศลงานกฐินต่างๆ วัดต่างๆ ที่แจ้งกันเข้ามา ลูกหลานฟ้าวมาเอา ฟ้าวมาเอามาเว้าสู่พ่อตู้แม่ใหญ่ได้ฟังนำกัน ครบ 10 วัดแล้วบ่ พี่น้อง ครบ 10 วัดแล้วบ่ ถ้าเกิน 10 วัดแสดงว่ากำไรกองบุญกฐินประจำปี 2568 ต้องอนุโมทนาสาธุบุญครับ มื้อวานนี้ทางเป็นวันหยุดวันอาทิตย์มื้อวานครับ ร้านแต้การเกษตรแต้เอี่ยมเฮง เพิ่นมาเที่ยวดอนป่าเปื่อยมื้อวานครับ ร้านแต้การเกษตรแต้เอี่ยมเฮง เพิ่นมาเที่ยวดอนป่าเปื่อยบ้านหม้อมื้อวานนี้ ต่างตาขนาด งามขนาด สวยงามอลังการคักเพิ่นว่า แล้วก็ร่วมทำบุญครับ ร่วมทำบุญเป็นปัจจัย ร่วมทำบุญกับดอนป่าเปื่อยเป็นปัจจัย 200 บาท อนุโมทนาสาธุเทวดาฟ้าดิน จงเป็นพยานบันทึกความทรงจำไว้ครับ ว่าร้านแต้การเกษตรแต้เอี่ยมเฮงมาร่วมทำบุญทางดอนป่าเปื่อยเป็นปัจจัย 200 บาท มื้อวานนี้ครับ อนุโมทนาสาธุครับ ยมพบาลเทวดาทางดอนป่าเปื่อยคุ้มครองปกปักรักษาธุรกิจเจริญก้าวหน้า ขายดิบขายดี บ่ว่าขายปุ๋ยขายหยังกะอย่า เครื่องมือการเกษตรต้องยกให้แต้การเกษตรกับแต้เอี่ยมเฮง พี่น้องเกษตรกรฮู้จักดีตลอดไปครับ ในการค้าขายทางด้านการเกษตร เครื่องมือการเกษตรยกให้เพิ่นละ คันว่าร้านแต้การเกษตรฮู้จักโลด แต้เอี่ยมเฮงฮู้จักคัก เอามาบอกพี่บอกน้องด้านการเกษตร แม้กระทั่งหนังสติ๊กก็มีขาย อยากได้มองอยากได้เบ็ดก็มีขายครับ อยากเอาเบ็ดไปใส่ อยากเอามองไปใส่ก็มีขาย อยู่ร้านแต้การเกษตรเด้อพี่น้องเอ้ย ได้ยินแล้วก็บอกต่อๆ กันไปครับ เอาละครับ ขออนุญาตเดินทางต่อไป ถ้าพี่น้องมีข่าวแจ้งมาได้ครับ 0816016232 พ่อค้าแม่ขายนำตลาดเช้าตลาดสด ขับรถขับรา พี่น้องข้าราชการ แต่งชุดดำครับช่วงนี้ เสื้อดำครับ ผ้าดำเสื้อดำกำลังขายดิบขายดีครับ ขออนุญาตเดินทาง สายข่าวก็จับเหล็กรายงานกันเข้ามามื้อวานนี้ครับ จังหวัดหนองคาย โดยการนำของท่านผู้ว่าครับ จังหวัดหนองคายจัดพิธีลงนามถวายความอาลัยครับ สมเด็จพระนางเจ้าสิริกิติ์ พระบรมราชินีนาถ พระบรมราชชนนีพันปีหลวงครับ เบื้องหน้าพระฉายาลักษณ์ ณ บริเวณห้องโถง ห้องโถงชั้น 1 ศาลากลางจังหวัดหนองคายมื้อวานนี้ครับ นอกจากนั้น จังหวัดหนองคายจัดพิธีถวายน้ำสรงพระบรมศพเบื้องหน้าพระฉายาลักษณ์ สมเด็จพระนางเจ้าสิริกิติ์ อยู่ศาลาหลวงพ่อพระใส อยู่ศาลาหลวงพ่อพระใสวัดโพธิ์ชัยครับ พระอารามหลวง อำเภอเมืองหนองคาย เปิดให้พี่น้องเข้าถวายน้ำสรง เปิดให้พี่น้องประชาชนคนหนองคายครับ หรือว่าพี่น้องคนไทยทั่วไป เข้าถวายน้ำสรงตั้งแต่เวลา 8 นาฬิกาฮอด 16 นาฬิกาครับ 8 โมงเช้าฮอด 4 โมงแลง เปิดให้พี่น้องเข้าถวายน้ำสรงตั้งแต่เวลา 8 นาฬิกาฮอด 16 นาฬิกา นี่คือข่าว เข้ามาจากทางสายข่าวกระจับเหล็กรายงานกันเข้ามาครับ แจ้งให้ทราบเว้าสู่พี่น้องฟัง คนหนองคายทุกหมู่บ้านทุกตำบลกำลังฟังรายการเอิ้นให้ลุกปลุกให้ตื่นทาง 96.5 ครับ หลังจากนั้นจากจังหวัดหนองคายครับ ไปจังหวัดต่างๆ จังหวัดแต่ละจังหวัด ทุกจังหวัดครับ ทุกจังหวัดในประเทศไทย นี่ ทุกจังหวัดในประเทศไทย ทางจังหวัดตรังครับ จังหวัดตรังบอกว่าจั่งซี้ครับ จังหวัดตรังทุกวัด จังหวัดตรังภาคใต้ทุกวัดพร้อมใจงดขบวนแห่ งานรื่นเริง หน้ากฐินสามัคคีครับ น้อมถวายความอาลัยผ้าพันปีหลวง จังหวัดตรังทุกวัดพร้อมใจงดขบวนแห่ แห่กองกฐิน บ่มีแห่ งดรื่นเริงครับ หน้ากฐินสามัคคี น้อมถวายความอาลัยผ้าพันปีหลวง นั่นคือทางจังหวัดตรังครับ ทุกวัด เป็นข่าวเอามาเว้าสู่พี่น้องฟังครับ ให้ทำบุญทอดกฐินตามปกติ บ่มีแห่ บ่มีม่วน บ่มีซื่นครับ งดขบวนแห่ งานรื่นเริงหน้ากฐินสามัคคี น้อมถวายความอาลัย ถวายเป็นพระราชกุศล คงเหลือความตั้งใจทำบุญทอดกฐินตามปกติ นี่คือทางจังหวัดตรัง พร้อมใจงดขบวนแห่งานรื่นเริงครับ จากทางจังหวัดตรังครับ ทางกรมสุขภาพจิต ทางกรมสุขภาพจิตก็เป็นห่วงพี่น้องคนไทยครับ ด้วยความฮักความแพงกับกาโน่ ป๊อก สบู่ ซอฟตี้ ยาถ่ายพยาธิไวโซนิก สามก๊ก ยาสีฟันหมอจุฬา กาแฟ ดอกเตอร์เจ ทางกรมสุขภาพจิตห่วงพี่น้องคนไทย โศกเศร้า อาลัยผ้าพันปีหลวง สั่งโรงพยาบาลเตรียมพร้อมดูแลครับ สั่งโรงพยาบาลทั่วประเทศเตรียมพร้อมดูแล จัดทีมเยียวยาจิตใจพี่น้องประชาชนครับ นี่คือทางกรมสุขภาพจิต นอกจากนั้นครับ นอกจากนั้น มื้อวานนี้หลายคนเบิ่งถ่ายทอดสด เบิ่งถ่ายทอดสดครับ พี่น้องคนไทยเห็นแล้ว แต่งชุดดำใส่เสื้อดำกันเบิดครับ กั้นน้ำตาบ่ไหว ไห้ครับ ถ้าภาษาบ้านเฮาเจ้าข่อยเอิ้นว่านั่งไห้ น้ำตาไหล น้ำตาซึม กั้นน้ำตาบ่ไหว พระสงฆ์นิกรทั่วประเทศไทยครับ ทางเมืองหลวงทางกรุงเทพฯ พระสงฆ์นิกรหลั่งไหลไปโรงพยาบาลจุฬาครับ ร่วมส่งขบวนพระบรมศพ ผ้าพันปีหลวง กั้นน้ำตาบ่ไหว นี่คือภาพเป็นข่าว เอามาเว้าสู่พี่น้องฟัง ทั่วประเทศไทยโศกเศร้าครับ นอกจากนั้น จากทาง เป็นภาพข่าว มาทางอุบัติเหตุเพศภัยพี่น้องเอ้ย จักสิว่าจั่งใดเนาะนี่เนาะ นี่ละด้วยความเป็นห่วงสายด่วน คปภ. 1186 ครับ สายด่วน คปภ. 1186 ครอบครัวขับรถไปพลาดท่าใดบ่ฮู้จัก ช่วงเวลาประมาณ 18 นาฬิกา 57 นาที ทางจังหวัดพะเยาครับ ทางจังหวัดพะเยาโรงพยาบาลรับแจ้ง คุณหมอรับแจ้ง โรงพยาบาลรับแจ้ง ร้อยเวรรับแจ้ง ว่ามีอุบัติเหตุ ว่ามีอุบัติเหตุ รถตกห้วยตกคลองครับ สลด รถเก๋ง ครอบครัว ทั้งลูก ทั้งพ่อ ทั้งแม่ ครอบครัวดิ่งคลองดับสี่ศพ หลานน้อย 3 ขวบก็ไปคือกัน สาเหตุเจ้าที่เร่งสอบสวนครับ ว่าเป็นหยังรถค่อยขับตกลงไปในห้วยในหนอง ในคลองครับ โอ้โห เสียชีวิตเบิดคันครับพี่น้อง เสียชีวิตเบิดคัน ครอบครัวดิ่งคลองตายสี่ หลานน้อย 3 ปีก็ตายพร้อม จักเกิดจากสาเหตุใด จักผิดแบบใด จักขับรถแบบใด บ่ฮู้จัก กำลังทำการสอบสวน คนเห็นเหตุการณ์ครับ ผู้อยู่ใกล้เหตุการณ์ นี่คืออีกเหตุการณ์หนึ่ง ด้วยความเป็นห่วงสายด่วน คปภ. 1186 หรือว่ามืดเกินไป หม่องเกิดเหตุพ้อพี่น้องยืนมุงเบิ่งเหตุการณ์บริเวณริมถนนซึ่งเป็นทางแคบและก็มืด บ่มีไฟส่องสว่าง เบื้องต้นพ้อรถยนต์เก๋ง พ้อ พ้อรถยนต์เก๋งครับ สีดำ อยู่ในน้ำลึกประมาณ 2 เมตร ห่างจากถนนประมาณ 10 เมตร โดยพลเมืองดีอยู่แถวนั้นได้เข้าซ่อยเหลือ นำคนบาดเจ็บออกจากรถ ก่อนเจ้าหน้าที่เดินทางมาฮอด พ้อเสียชีวิตทั้งเบิดสี่คนครับ หนึ่งในนั้นหลานน้อย 3 ขวบพร้อมพี่น้อง เบิดแนวสิว่า นี่คือห้วย หนอง คลอง บึง อยู่ใกล้ๆ กับถนน พี่น้องแล่นไปยามมื้อคืน เสียหลักหรือว่าหลับในบ่ฮู้จัก ตกลงไปในห้วยในคลองข้างถนนครับ เป็นข่าว เอามาเว้าสู่หมูปลาควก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  โดดน้ำตามรถครับ เรียบร้อย ขนาดน้ำลึกประมาณ 2 เมตรเด้อครับ รถเก๋งก็คันน้อยๆ บาดนี้ เอา นี่คืออุบัติเหตุเพศภัยครับ เกิดขึ้นได้ทุกเสี้ยววินาที อย่ามองข้ามความปลอดภัยก็แล้วกัน ในการขับรถยวดยานพาหนะ เมาแล้วอย่าขับ ขับแล้วอย่าเมา ง่วงแล้วอย่าขับ ขับแล้วอย่าง่วง อย่าฝืน จากเหตุการณ์นั้นมาทางเหตุการณ์นี้ครับ กับกาโน่ป๊อก สบู่ซอฟตี้ ยาถ่ายพยาธิไวโซนิกสามก๊ก อันนี้ก็ตายคือกันพี่น้อง สะเทือนใจครับ ฝ่ายสามี ฝ่ายผัวนี่ครับ เป็นมรรคทายกวัด ให้ว่ายามมีบุญมีการมีงานยกให้เพิ่นโลด มรรคทายกวัดทำหน้าที่ ทำหน้าที่ทันทีครับ นี่คือมรรคทายกวัด ผู้ใดก็ฮู้จัก มรรคทายกวัดวัดนี้ฮู้จักเบิดสู่คน จังหวัดพระนครศรีอยุธยา ช่วงเวลาทุ่มหนึ่งครับ ปรากฏว่ามื้อวานนี้ได้รับแจ้งว่ามรรคทายกวัดถูกยิงตาย มรรคทายกวัดถูกยิงตายครับ เมียก็ถูกยิง ผัวก็ถูกยิง เมียก็ตาย ผัวก็ตาย อยู่ในบ้านเจ้าของ จักผู้ใดไปฆ่าบาดนี้ จักเกิดจากสาเหตุใดบ่ฮู้จัก ทางจังหวัดพระนครศรีอยุธยาครับ บ่แม่นแย่งกันเป็นมรรคทายกวัดบ่ หรือว่าจั่งใด หรือว่าไปแย่งอิหยังกันบาดเนี่ย มรรคทายกวัดก็ยังถูกฆ่าครับ เมียมรรคทายกวัดก็ตาย อยู่นำกันบ้านสองคนตายทั้งสอง เมียก็ตาย ผัวก็ตายครับ นี่คือคำว่าชีวิตมรรคทายกวัด ร้อยเวรตำรวจโรงพักกำลังสอบสวนหาสาเหตุที่แท้จริงต่อไป ว่าเป็นหยังคือถูกฆ่า ขนาดเป็นมรรคทายกวัดซื่อๆ นี่ครับนี่ เป็นข่าวทางจังหวัดพระนครศรีอยุธยา เอาบ้านเฮาเจ้าค่อยห้ามเอาเป็นตัวอย่างก็แล้วกันครับ ห้ามเอาเป็นตัวอย่าง ค่อยเว้าค่อยจากันเด้อ คันผิดเถียงกัน คันแย่งกันเป็นมรรคทายกวัด แย่งกันเว้าไมค์ครับ อย่าไปเคียดไปขมให้กันก็แล้วกัน จากเรือล่มแข่งขันครับ ทางแม่น้ำมูล ทางจังหวัดสุรินทร์ที่ผ่านมาบอกว่าสูญหายหนึ่ง หายสองครับ เรือแข่งล่มกลางแม่น้ำมูลทางจังหวัดสุรินทร์ที่เป็นข่าว บอกว่าหายหนึ่งคน ปรากฏว่าเพิ่มเป็นสองครับ หายสองคนพี่น้อง เจ้าหน้าที่ระดมหายังบ่เห็นจักคนทั้งสองคน พ่อกับแม่ทั้งยกมือไหว้ทั้งขอเจ้าที่เจ้าทางครับ ให้เห็นลูกชายทั้งสอง คนพายเรือหายสอง บ่แม่นหายหนึ่ง ถามไปถามมาเข้าแถวเรียงกันนับ นับเรียงแถว อ้าว รายงานตัวเบิ่งดู อยู่นำกันจักคน 30 คน 40 คน 55 คน เข้าแถว นับ หนึ่ง สอง สาม ปรากฏว่า 55 คน เห็นอยู่ 53 ครับ บ่ครบ 55 อยู่สองคนพี่น้อง แสดงว่าหาย นั่น เห็นบ่ล่ะ สองคนซื่อหยัง ก็ต้องถามอีกบาดนี้ จนได้เข้าแถวนับขึ้นมาเอาโลด ค่อยฮู้จักว่าหายสองคนครับ นี่คือเรือล่มในขณะแข่ง อันตรายคัก อย่ามองข้ามความปลอดภัยโดยเด็ดขาด แข่งเฮือลูกหลานบ้านเฮาเจ้าข่อยครับ อย่าว่าเจ้าของเก่ง อย่าว่าเจ้าของลอยน้ำเป็น บาดสิเกิดบ่ยากจักหน่อย อุบัติเหตุเพศภัย ด้วยความเป็นห่วงสายด่วน คปภ. 1186 จากเหตุการณ์นั้นมาทางเหตุการณ์นี้ หมอลำคณะนี้ พ่อแม่ครอบครัวนี้สิบ่กินหมูกระทะตลอดชีวิตว่าซั่นว่า จะบ่ขอกินหมูกระทะตลอดชีวิตครับ เป็นหยังคือมาเป็นจังซั่น อ้าว อ้าว ไปจังได๋มาจังได๋เนาะบาดนี้เนาะ เวลาประมาณเที่ยงครับ มื้อวานนี่ เที่ยง มูลนิธิร่วมกตัญญูครับ เข้าซ่อยเหลือคนป่วย คนป่วยเป็นผู้หญิงสี่คนครับ ป่วยเป็นผู้หญิงทั้งเบิดสี่คน มีอาการเมื่อย อาเจียนอยู่หน้าตึก โดยหนึ่งในนั้น เป็นเด็กหญิงวัย 8 ปี 8 ขวบหนึ่งคนครับ โอ้โหครับ หมอเผยสาเหตุกินหมูกระทะ กินหมูกระทะ อาเจียนวูบเบิดสติ นอนกลางถนน ย่างบ่ได้ เมื่อย คาดต้นเหตุมาจากแมงกะพรุนครับ แมงกะพรุน เข็ดแล้ว เลิกกินตลอดชีวิต บ่แตะอีกเด็ดขาด ตั้งแต่มื้อนี้เป็นต้นไป หามส่งโรงพยาบาลทันครับ นี่คือคำว่าหมูกระทะ สาเหตุจั่งได้มาจากแมงกะพรุนคักๆ ว่าซั่นว่า นี่คือหมูกระทะครับ เป็นลมเบิดสติไปห้าคน เป็นลมเบิดสติไปห้าคน นอนเรียงรายอยู่กลางถนนครับ อยู่เทิงถนนไปบ่ได้ เมื่อย นี่คือคำว่าหมูกระทะ ก่อนเกิดอาการมีมึนหัว มึนหัวยังบ่พอ เว้าหน้ามืดพร้อม อาเจียนพร้อม ฟ้าวย่างลงมา ขอความช่วยเหลือจากเจ้าหน้าที่ครับ ซอยพวกหนูแหน่ ซอยพวกหนูแหน่ นี่ทั้งเบิดตั้งวงกินหมูกระทะอยู่ในห้อง ช่วงเวลาประมาณ 5 ทุ่มครึ่งครับ ของคืนวันที่ 25 ตุลาที่ผ่านมา เห็นบ่ครับ หมูกระทะบัดสิเป็นบ่ยากจักหน่อยเนาะ เอา เพราะฉะนั้นเว้าสู่กันฟังครับ นี่คือกินหมูกระทะเกิดเหตุ เกือบไปโรงพยาบาลบ่ทันครับ เป็นข่าวจนปฏิญาณตนว่า พวกหนูจะบ่กินหมูกระทะอีกจักเทื่อตั้งแต่มื้อนี้เป็นต้นไปตลอดชีวิต เพิ่นว่าประมาณนั้น จากเหตุการณ์มาทางเหตุการณ์นี้ เข้าป่าใหญ่ไปหาเห็ด ไปหาหน่อไม้ ไปหาอยู่หากินในป่าเด้อ ให้ระมัดระวังครับ หาบ่พ้อหาบ่เห็น เข้าป่า 3 มื้อหาบ่เห็นครับ จนตายอยู่ในป่า จนตายอยู่ในป่าครับ พ้อลุงพรเป็นศพอยู่ในป่าหลังญาติแจ้งหายตัวไปประมาณ 3 มื้อ ผู้ใหญ่บ้านก็ประกาศหา ผู้ใดก็ประกาศหา เจ้าหน้าที่ระดมพลค้นหาประมาณ 6 ชั่วโมง และเสียงโทรศัพท์มือถืออีกดังก้องแก้งก้องแก้งครับ ไปพ้อหยัง กลายเป็นศพอยู่ในป่า หายออกจากบ้าน 3 มื้อ เหตุการณ์นี้เกิดทางเด่นชัย จังหวัดแพร่ อายุบ่น้อยบ่หลาย 62 ปีครับ เข้าป่าออกมาบ่ได้ หาทางออกบ่พ้อ หลงป่า เอิ้นว่าหลงป่า เอา เพราะฉะนั้นพี่น้องเข้าป่า เตรียมน้ำ เตรียมน้ำไปพร้อม เตรียมยาไปนำ ยาประจำตัว ไฟฉาย โทรศัพท์ ชาร์จให้อย่างต่ำสองก้อนสามก้อนก็ว่าไป โทรศัพท์เตรียมพร้อม เตรียม เอิ้นว่าหม่องพัก หม่องเอาไฟจากออกไปใช้โทรศัพท์ พาวเวอร์แบงก์เตรียมพร้อม ถ้าเข้าป่าครับ พาวเวอร์แบงก์ต้องเตรียมพร้อม ย้านโทรศัพท์เบิดสัญญาณ คันโทรศัพท์เบิดนี่โทรหาหมู่บ่ได้เด้ ต้องมีโทรศัพท์ มีพาวเวอร์แบงก์ มีขนม มีขนมมาม่า ไฟฉาย ไม้ขีดไฟ ทุกอย่างทุกแนวในการเข้าป่าครับ อุปกรณ์ในการเข้าป่า เรียนวิชาลูกเสือมาแล้ว อย่าลืมก็แล้วกัน ครูบาอาจารย์สอนวิชาลูกเสือยามเข้าป่าเดินป่านี่ครับ อย่าลืม อย่าลืมพี่น้อง ยารักษาโรค ยาประจำตัว ยาหม่อง ยาทาหยังก็ยาละ เตรียมพร้อมไว้เรียบร้อยในการเข้าป่า อย่าว่าบ่เป็นหยังครับ บอกกันไว้ เตือนกันไว้เบิดสู่คน ด้วยความเป็นห่วงกับรายการเอิ้นให้ลุกปลุกให้ตื่น เตือนลูกหลานพร้อมเตือนพี่น้องนำ มื้อวานวันหยุด ราคาทองคำบ่มีรายงานกันเข้ามาครับ วันหยุดวันอาทิตย์ไม่มีรายงานราคาทอง มื้อนี้จะเพิ่มจะลดต้องติดตามตอนต่อไป พยากรณ์อากาศภาคอีสาน บ้านเฮาอากาศเย็นในตอนเช้า และอุณหภูมิจะสูงขึ้นน้อยหนึ่ง โดยมีฝนร้อยละ 10 ของพื้นที่ ส่วนมากบริเวณจังหวัดยโสธร อำนาจเจริญ ศรีสะเกษ เมืองอุบล อุณหภูมิบ่หนาวบ่เย็นครับ เย็นสบายๆ ยามมื้อเช้าทางบ้านเฮา ศรีเชียงใหม่ เวียงจันทน์ ท่าบ่อ สังคม โพนตากพร้อม ก่อนจากกันของดีมีน้อย ยาสมุนไพรใกล้ตัวยาสมุนไพรใกล้บ้านหากินง่าย ยาลดไขมันในเส้นเลือด ผู้ใดฮู้จักว่าเจ้าของไขมันในเส้นเลือดหลาย อย่าลืมกินน้ำกระเจี๊ยบแดง หากินง่ายครับ น้ำกระเจี๊ยบแดงนี่หากินง่าย ซอยลดไขมันในเส้นเลือด ยาสมุนไพรใกล้ตัวใกล้บ้าน ลูกหลานเอามาฝากมาเว้าสู่กันฟัง ด้วยความปรารถนาดีกับรายการเอิ้นให้ลุกปลุกให้ตื่น ไปแล้วครับผม ร่ำรวย อย่าท้ออย่าถอย ให้กำลังใจซึ่งกันและกัน สวัสดีครับ ใส่นิ้ว